아이고 아이고 궁뎅이 아이고 할머니가 찍으니까 궁뎅이 그냥 사 아이고 내려와 내려와 벌써 그거 내려왔어요 아이고 아이고 궁뎅이 또 올라가 궁뎅이는 왜 그렇게 흔들어 올라가 왜 올라가 내려와야지 아이고 어디 어디 막 뛰어 올라가 올라가 내려와 내려와 궁뎅이는 왜 흔들어 올라갔어 올라갔어 나도 나도 일로와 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 너도 같이 기어서 내려와봐 조심해라 아이고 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 뒤로 나도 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 아이고 궁뎅이 하나 올라와 아이고 내려왔다고 까부네 바이바이 내려왔다고 내려왔어요 아이고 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 뭔지 그렇게 연습해놨어 아이고 하나 내려오고 궁뎅이 막 바짝 들고 아이고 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 잘하네 아이고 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 뒤로 쳐다보면서 아이고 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 궁뎅이 한번 쳐들고 와 까부네 까불지마 그러다 불 열라고 조심해야지 지 누나 올라가니까 내려와 너 너도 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 2년 전에 그랬어 아이고 그 미끄럼 타는 거 보이지마 동생 괜히 미끄럼 타려고 어 그렇게 바로 내려오는 거 옳지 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 너가 그렇게 내려왔어 너가 그렇게 내려왔어 아이고 참말라 하면서 내라 궁뎅이 꼭 흔들어 궁뎅이 흔들었다 아 알았어 지 내려오는 거 좀 보자 아 아 발은 그냥 올리고 아이고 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 그러다 뒤로 넘어지고 뒤로 넘어질까봐 걱정된다 까불지 말고 내려와 아이고